에어컨 전기세 반으로 줄이는 관리 꿀팁 5가지. 첫 번째, 에어컨을 켤 때는 꼭 창문이나 방문 등을 닫고 커튼 등으로 햇빛을 차단해주면 냉기를 오랫동안 유지할 수 있어요. 두 번째, 에어컨을 켤 때는 선풍기나 서큘레이터를 병행해서 사용하면 내부의 찬 공기를 빠르게 순환시켜 냉방 효과도 높아지고 에어컨 가동 시간도 줄여줍니다. 세 번째, 실내의 온도차를 5도 이내로 유지하면 전기 소모가 적어지고 내부 온도를 26도에서 28도 정도로 유지하면 내부를 쾌적하게 만들면서 전기료도 절약할 수 있습니다. 네 번째, 습도가 높은 날이나 장마철에 제습 모드를 활용하면 충분히 시원한 온도를 유지하면서 습도를 조절해 곰팡이 제거와 건강도 지켜주고 전기세도 낮출 수 있습니다. 다섯 번째, 실외기는 과열되면 효율이 급감하니 꼭 통풍 잘 되는 그늘진 곳에 두고 주변의 물건들을 쌓거나 두지 말고 치워주세요.